بسم الله الرحمن الرحيم. الحمد لله الذي أنزل على عبده الكتاب ولم يجعل له عوجا. قيما لينذر بأسا شديدا من لدنه ويبشر المؤمنين الذين يعملون الصالحات أن لهم أجرا حسنا ماكثين فيه أبدا وينذر الذين قالوا اتخذ الله ولدا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެހާ މުސްލިމުން، އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދާ ސިލްސިލާއަކީ، މި މާތް މައްސަރުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުން ކުރެ ގެކޮޅެއްގަ މީސްތަކުން އެކަލާނގެ ފޮތާ، އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އައިސްފާވާ ބައެއް ޚަބަރުތަކުން ހޭލުންތެރިކޮށް، ތަފާތު އެކިއެކި މަޢުލޫމާތުތައް ގެނެސްދިނުން. އެގޮތުން އަޅުގަނޑުމެންގެ މި މައުޟޫޢަކީ ނަރަކައިގެ މައުޟޫޢު. ނަރަކައިގެ މައުޟޫޢަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއް. ނަރަކައިގެ މައުޟޫޢު ގުޅިފާ މިވަނީ އަޅުގަނޑުމެން އާޚިރަތް ދުވަހަށް އީމާންވުން، އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރެއިން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރުކުން، އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ރުކުން ލައްވާފަ މިވަނީ، އެކަލާނގެ ބާވާލައްވާފަވާ އެންމެހާ ޙުކުމްފުޅުތައް އިންސާނާ ގަބޫލުކޮށް ބަލައިގަނެ، އެ ޙުކުމްފުޅުތަކަށް އޭނާގެ ސުލޫކާ ޢަމަލު ބައްޓަން ކުރުމަށްޓަކާ ބޭނުންވާނޭ ތަފާތު އެކި އެކި ޢަޤީދާތަކާ، އެކި އެކި މަގުތައް އަދި ވަސީލަތްތައް ފަސޭހަކޮށް، ޔަގީންކޮށް ކަށަވަރުކޮށްދެއްވުމުގެ ގޮތުން. ސަބަބަކީ، އިންސާނާގެ އެތެރެ ހަށީގެ ޝުޢޫރުތަކެއްގެ ސަބަބުން ބޭރުފުށަށް މި ޙަރަކާތްތަކެއް ނިކުންނަނީ. އިންސާނާގެ ޢަމަލުތައް، މި އިންސާނާ ބޭރުފުށަށް މިކުރާ ކޮންމެ ޢަމަލެއް، ކޮންމެ ޙަރަކާތެއް ގުޅިގެން މިދަނީ އެތެރޭގަ އުފެދޭ ޝުޢޫރުތަކެއް، ޖަޒްބާތުތަކެއްގެ ސަބަބުން. އެ ޖަޒްބާތުތަކާ އެ ޝުޢޫރުތައް ނިކުންނަނީ ތިން އަސާސެއްގެ ތެރެއިން ނުވަތަ ތިން ކަމެއްގެ ތެރެއިން ކަމުގަ އަލްއިމާމް އިބްނު ޤައްޔިމް ވިދާޅުވަނީ، އިންސާނާގެ މި ޙަރަކާތުގެ އިންޖީނު ހިނގަމުން މިދަނީ ތިން އަސާސެއްގެ މައްޗަށް ކަމަށް. އެހެން ޢިބާރާތަކުން ދަންނަވަނީނަމަ، އަޅުގަނޑުމެންގެ ބޭރުފުށުގެ މި ޙަރަކާތްތައް ނިކުންނަ ޖަޒްބާތީ އެތެރޭގެ އިންޖީނު މި ހިނގަމުން މިދަނީ ތިން އަޑީތެލެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގަންނުވައިގެން. ކޮބައިތޯ އެ ތިން ކަމަކީ؟ އެއްކަމަކީ އެއީ ފަރާތެއްގެ ލޯތްބަށްޓަކާ މީހާ ލޯބި ޙާޞިލު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް. ކޮންމެސް ފަރާތެއްގެ ލޯބި ޙާޞިލު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް، އެ ލޯބި ޙާޞިލު ކުރުމުގެ ގޮތުން އެ މީހަކު އެ ކުރާ ކަންތައްތަކެއް ބޭރުފުށަށް ފެނިގެން މިދަނީ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލޯބިވެ، އެކަލާނގެ ރުއްސެވުން ހޯދުމަށްޓަކާ، އެކަލާނގެ ފުއްސެވުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ފެނިގެން އެދިޔައީ. އަދި އޭގެ ރަމްޒެއްގެ ގޮތުގަ، އަދި އޭގެ ނަތީޖާއެއްގެ ގޮތުގަ، އިނާމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ލިބިގެން މިދަނީ. އަދި އެ ސުވަރުގޭގެ ވާހަކަ އަޅުގަނޑުމެން ވާނީ މިދިޔަ އަހަރުގެ ސިލްސިލާގަ މި މިޙްރާބުގެ ތެރެއިން ތިޔަ ބޭފުޅުންނަށް ފޯރުކޮށްދީފަ. ދެވަނަ ތެލަކީ ނުވަތަ ދެވަނަ ހަރަކާތްތެރި ކުރުވާ ދެވަނަ ޝުޢޫރަކީ އިންސާނާގެ އުއްމީދު. ތިންވަނަ ޝުޢޫރަކީ އެއީ ކަމަކާ ދޭތެރޭގަ ގަންނަ ބިރު، ކަމަކުން ސަލާމަތްވުމަށްޓަކާ މީހާ ކަންބޮޑުވެގެން އޭނަ ކުރާ ހަރަކާތްތަކެއް ބޭރުފުށަށް މި ފެންނަނީ. އޭގެ މައްޗަށް އަޅުގަނޑުމެން މި ބިނާކުރަނީ ނަރަކާގެ ޢަޤީދާ. އާޚިރަތުގަ ތިމާޔަށް ލިބިދާނެ ގެއްލުމަކުން، ނަރަކާގެ ތިމާ، ނަރަކާގެ ހޫނުން ސަލާމަތްވުމަށްޓަކާ، ނަރަކާއިން ތިމާ މިންޖުވުމަށްޓަކާ ކުރާ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ބޭރުފުށުން މި ފެންނަނީ. އެހެންވީމަ މީން އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ ފިލާވަޅަކީ، ނަރަކާގެ ވާހަކަޔާ ނަރަކާގެ މަޢުލޫމާތުތަކާ އެއީ އިންސާނާގެ ސުލޫކު ސީދާކުރުމުގަ، އިންސާނާގެ އަޚްލާގު ބައްޓަން ކުރުމުގަ، އިންސާނާޔަށް ބަދަލުތައް، ހެޔޮ ބަދަލުތައް ގެނައުމުގަ ވަރަށް މުހިއްމު ރޯލެއް ކުޅޭ އެއްޗެއްކަން. އެހެންވީމާ، ކީރިތި ޤުރުއާނުގެ މާތް އާޔަތްތަކުގަ އެންމެ އަސާސީ މަޤްޞަދުތަކުގެ ތެރޭގަ އާޚިރަތް ދުވަހަށް އީމާންވުން ލައްވާފަ މިވަނީ. ކީރިތި ޤުރުއާނުގެ އެންމެ މުހިއްމު މަޤްޞަދެއްގެ ގޮތުގަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމާ، އަދި އެއްކައުވަންތަކަމާ ޚިލާފުވާ އެންމެހާ ކަމަކާ ދެކޮޅުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކުރެވޭ ޝިރުކުން ބަރީއަވެ، އެކަންކަން ބާޠިލް ކުރުމުގެ އަސާސް. ހަމަ އެއާ ވިއްދާގެން އާޚިރަތް ދުވަހަށް އީމާންވުން އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި މައުޟޫޢު މި އިޚްތިޔާރުކޮށްފަ މިވަނީ. އެއީ ނަރަކައިން މީހާ ސަލާމަތްވުމާ، ނަރަކައިގެ ނުރައްކާތެރިކަމުން އެއްކިބާވުން. އެހެންވީމަ، ވޭތުވެދިޔަ ސިލްސިލާގަ ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ނަރަކަޔާ ބެހޭ ގޮތުން ވާނީ ފޯރާފަ. މިއަދުގެ މައުޟޫޢަކަށް އަޅުގަނޑަށް ލިބިފަ މިވަނީ ނަރަކަވަންތަވެރިންގެ ތެރެއިން ނަރަކައިގެ ދެމިތިބޭ މީހުންގެ ތިން ސިފައެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ ނަރަކައިގަ އެންމެ ބޮޑު ޢަޒާބެއް ނުވަތަ އެންމެ ބޮޑު މީހެއްގެ ގޮތުގަ އެންމެ އެކަށީގެންވާ ނަރަކަ އެންމެ ބޮޑަށް ޙައްޤުވާ ފަރާތަކީ ކޮބައިކަން. އެއީ އިންސާނާގެ އެންމެ ބޮޑު ޢަދާވަތްތެރިޔާ އިބިލީސް. އިބިލީހަކީ އެއީ ނަރަކައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑު ޢަޒާބެއް ދެއްވާ މަޚްލޫޤު. އިބިލީހާ އޭނަގެ އަޢުވާނުން މެދުވެރިކޮށް ނަރަކަ ފުރާލާނެ ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެ ވޮޑިގަންނަވާފަ ވަނީ. އެހެންކަމުން ޝައިޠާނާޔަށް ނުވަތަ އިބިލީހަށް ދެވަނަ ދެތަނެއް ނެތް. އެތަނުން ސަލާމަތްވުމުގެ އެއްވެސް އުއްމީދެއް އެޔަކަށް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "لأملأن جهنم منك." ކަލެޔާ، "ومن تبعك منهم أجمعين." އަދި ކަލެޔަށް ތަބާވާ އެންމެހާ އެންމެން ލައިގެން މި ނަރަކަ ފުރާލާނަން. އެހެންވީމަ، މި ނަރަކަ ފުރާލާ އިރުގަ ދެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ ނަރަކަޔަށް ވަންނަ މީހުންގެ ސިފަތައް ދެނެގަންނަން. އެއީ އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ، ނަރަކަވަންތަވެރިޔަކަށް ނުވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއިން އަޅުގަނޑުމެން މިންޖުވާނީ ކޮން ކޮން ސިފަތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގަނެގެންކަން. އެގޮތުން އިސްވެ ހިނގައްޖެ ކުފުރާ ޝިރުކުގެ ވާހަކަ، ކާފަރުވި މީހުންގެ ވާހަކަ. އަޅުގަނޑު ހަމަ މިތަނުގަ މި ސިފަތަކަށް ޖެހިލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވޭ ބައެއް ފަރާތްތަކުން އިވޭ އަޑެއް. ނަރަކަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ލައްވާފަ، ދެން އެކަލާނގެއަށް އޭގެން ވާ ފައިދާއަކީ ކޮބައިތޯ؟ ބައެއް މީހުން ކުރާ ސުވާލެއް މީ. ނުވަތަ ތިމަންނަމެން ނަރަކަޔަށް ލައިގެން އެކަލާނގެއަށް ވަނީ ކޮން ފައިދާއެއްތޯ؟ މީ ބައެއް މީހުން ކުރާ ސުވާލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުގެ ނިޒާމް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލިމަފުޅު މިއޮތީ ނަރަކަ ފުރާލާނެ ކަމުގަ، އެކަލާނގެ ބާވާލައްވާފަވާ ތަކެއްޗަށް އީމާންވާ ބަޔަކު ސުވަރުގެޔަށް، އަދި އެކަލާނގެއަށް ކުފުރުވާ، އެކަލާނގެ އާޔަތްތަކަށް ފުރަގަސްދޭ ފަރާތްތައް ނަރަކަޔަށް ލާނެ ކަމުގެ ވަޢުދުވެ ވޮޑިގަންނަވާފަ. އެހެންވީމަ އެކަލާނގެ ވަޢުދު އެކަލާނގެ ފުއްދަވާނެ ކަމުގަ އެކަލާނގެ ވަނީ ވަޙީ ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الذين كذبوا بآياتنا، ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުރި މީހުން، واستكبروا عنها، އަދި އެ އާޔަތްތަކަށް ތަބާވުމުން ބޮޑާވެގަތް މީހުން، ޙައްޤު އައުމަށްފަހު އެޔަށް އިންކާރު ކުރި މީހުން، އެކަންތައްތަކަށް ބީރު ކަންފަތެއް ދިން މީހުންނާ މެދު ﷲ ވަޙީ ކުރައްވަނީ، لا تفتح لهم أبواب السماء، އުޑުގެ ދޮރުކޮޅުތައް އެމީހުންނަކަށް ނުހުޅުވޭ ހުއްޓެ. ولا يدخلون الجنة حتى يلج الجمل في سم الخياط. އަދި އެމީހުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ، ޖަމަލު ތިނޯހުގެ ފަގައިން ވަދެއްޖެއުމަށް ދާނދެން. ޖަމަލެއް ކުޑަކުޑަ ތިނޯހެއްގެ ފަގައިން ވަދެއްޖެއުމަށް ދާނދެން އެމީހުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. އޭގެ މާނަޔަކީ އެއީ ވާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ، ކާފަރުން ދުނިޔޭގަ ކުރަމުން ގެންދާ ތަރައްގީއާ، ﷲ އަށް އީމާން ނުވާ މީހުން ދުނިޔޭގަ ކުރިއަރަމުންދާ ކުރިއެރުންތަކާ މެދު އަޅުގަނޑުމެން މުސްލިމުން ހެއްލުންތެރިވާން ނުޖެހޭކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ އެބަ. އަޅުގަނޑުމެން އެމީހުންގެ ހެއްލުންތަކަށް ހެއްލެން ނުޖެހޭކަން. ﷲ ވަޙީ ކުރަވަނީ، لا يغرنك تقلب الذين كفروا في البلاد. ކާފަރު އެ މީސްތަކުން ރަށްތަކުގަ އިމާރާތްތައް އުސްކޮށް، ޓެކްނޮލޮޖީގެ ގޮތުން ތަފާތު ގޮތްގޮތަށް ކުރިއަރާ އާ އީޖާދުތައް އުފައްދާ، ތަފާތު ތަރައްގީތައް ގެނައުމުގަ އެމީހުން އެކުރާ މަސައްކަތްތަކާ މެދު ތިޔަބައިމީހުން ހެއްލުމުގެ މާނައެއް ނެތެ. ކަލޭގެފާނު އެޔަށް ހެއްލުންތެރި ނުވާށި. އެއީ متاع قليل، ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ލިބޭ އުފަލެކޭ. ثم مأواهم جهنم، ދެން އެމީހުންގެ ޓިކާނާޔަކީ، އެމީހުންގެ ޖަގަހަޔަކީ ނަރަކައެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭ އިރުގަ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ، އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ، އަޅުގަނޑުމެން ކިޔަމަން ކުރަންވީ އިސްލާމް ދީން ހޯދުމުގެ މައްޗަށް. އަޅުގަނޑުމެންގެ ތަޢުލީމް ބައްޓަން ކުރަންވީ އިސްލާމީ ތަޢުލީމުގެ މައްޗަށް. ދުނިޔެވީ އާ އީޖާދުތަކާ އާ ހޯދުންތައް ހޯދުމަކަށް އެއްވެސް ހާލެއްގަ އިސްލާމް ދީން އިންކާރު ކުރަނީއެއް ނޫން. އެހެން ނަމަވެސް، ދުނިޔޭގެ އެންމެ މޮޅު ސައިންޓިސްޓް އަދި ދުނިޔޭގެ މަތިންދާބޯޓު ހަދާ، ކޮމްޕިއުޓަރު ހަދާ، މި ކޮންމެ މީހަކު ގެނެއްސަ އެމީހުންނާ ސުވާލުކޮށްބަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ހޯދުމުގެ ފޯމިއުލާއަކީ ކޮބާތޯ؟ އެ ޢިލްމަކުންނެއް އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އެ ޢިލްމަކީ އަޅުގަނޑުމެން އާޚިރަތުގެ ކާމިޔާބު ވާން އޮތް ޢިލްމެއް ނޫން. އެހެންވީމާ، އެ ޢިލްމުގެ ފަހަތުން އަޅުގަނޑުމެން ހެއްލުންތެރިވެގެން ދިޔުމުގެ މާނައެއް ނެތް. އެ ޢިލްމުގެ މައްޗަށް އަޅުގަނޑުމެން ނުވަތަ އެ ޓެކްނޮލޮޖީއާ ދުނިޔޭގެ ކަންތައްތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ޣާފިލުވުމުގެ މާނައެއް ނެތް. އަދި އެބައިމީހުން ދުނިޔޭގެ ހުރިހާ ކާފަރުން އެކުވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ގެއްލުމެއް ދޭން މަސައްކަތް ކުރިޔަސް އެކަމެއް ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކިއްޔާތަކުންނެއް އެންމެ ޒައްރެއްގެ މިންވަރެއްވެސް އުނިވެގެނެއް ނުދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާޔާ މުޚާޠަބްކޮށް ވަޙީ ކުރައްވަނީ، ولا يحزنك الذين يسارعون في الكفر. ކާފަރު ވެގަންނަން އަވަސްވެގަންނަ މީހުންނާމެދު ކަލޭގެފާނު ހިތާމަ ނުކުރާށި. ކާފަރުވެގަތުމަށް އަވަސްވެގަނެ، ކާފަރުކަމުގެ ތެރެއަށް ވަދެގެން ދާ މީހުންނާމެދު ކަންބޮޑުވެ ވަޑައެއް ނުގަންނަވާށި. إنهم لن يضروا الله شيئا. އެ މީހުންނަކަށް ﷲ އަކަށް އެއްވެސް ގެއްލުމެއް ނުދެވޭނެ. އެމީހުން އެންމެން އެކުވެގެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ގެއްލުމެއް ފޯރެއް ނުކުރެވޭނެ. އެހެންކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން އެކަމާ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. ކަންބޮޑުވާން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތަކަށް ފުރަގަސްދީ، އެކަލާނގެ އާޔަތްތަކަށް އިންކާރުކޮށް، އެކަލާނގެ އާޔަތްތަކަށް ފުރައްސާރަކުރާ މީހުން. އެމީހުންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާޠިލް ކުރައްވާނެ. އަދި އެމީހުންނަށް ދުނިޔެމަތީގަވެސް ތަފާތު އެކިއެކި މުޞީބާތްތަކާ ގެއްލުންތައް ހުރިކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ދިރާސާ ކޮށްލީމަ ފެނިގެން ދާނެ. ތަފާތު 14 ވަރަކަށް ޤައުމުގެ މީހުން ނުވަތަ ބާވަތުގެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބޮޑެތި ޢުޤޫބާތުން ހަލާކު ކުރައްވާފަ. ޣަރަޤް ކުރެއްވުމުން، މަތިން އަލިފާނުގެ ވާރޭ ވެއްސަވާ، އަޑިއަށް ގަންބަވާލައްވާ، ހޮނު ގުގުރީގެ ބާރުގަދަ އަޑުން އަދި ބާރުގަދަ ވައިން އެތައް ބައިވަރު، އެތައް ބައިވަރު ކޯފާއެއް ފޮނުއްވާ، 14 ވަރަކަށް ޤައުމުގެ ނުވަތަ 14 ވަރަކަށް ބާގާގެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަމާޢީ އެކީ އެކެއްޗަކަށް ހަލާކު ކުރެއްވި ކަމުގަ ކީރިތި ޤުރުއާނުގަ ނަންގަނެވިފަ އެބަވޭ. އެމީހުންގެ ކުށްތައް ކޮބައިތޯ؟ އެމީހުންގެ ކުށްތަކަކީ ކޮބައިތޯ؟ އެމީހުންގެ ޖަރީމާތަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން. އެއީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު، މި އުއްމަތް އަޅުގަނޑުމެން އެ މީހުންގެ ޖަރީމާތަކުގެ ތެރެއަށް ނުވަދެ އެކަންކަމުން އަޅުގަނޑުމެން އެއްކިބާވުމަށްޓަކާ. އޭގެ ތެރޭގަ އެންމެ ބޮޑެތި ފާފައިގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ ޝިރުކު ކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް ނޭނގޭ ބަސްތައް ޖެހުން، ﷲ އާ މެދު ނޭނގޭ ބަސްތައް ބުނުން، އަދި ރަސޫލުންނާ އެބޭކަލުންނަށް ތަބާވީ މީހުންނަށް ފުރައްސާރަކުރުން، އެބޭކަލުންނަށް ގޯނާކުރުން، އެބޭކަލުންނަށް ހަނގާކުރުން، އެބޭކަލުންނަށް ތުރާފޯރުވުން، މި އެންމެހާ ކަމަކީ އެކަލާނގެ ބޮޑެތި ކޯފާތައް ފޮނުއްވާފަވާ ކަންތައްތައް. އަދި މީގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރައްވާފަވާ ޙުރުމަތްތަކަށް އަރައިގަތުން، މިސްކިތްތަކުގެ ޙުރުމަތް ކެނޑުން، މާތްވެގެންވާ މައްސަރުތަކުގެ ޙުރުމަތް ކެނޑުން، ކަޢުބަތުﷲ ގެފުޅުގެ ޙުރުމަތް ކެނޑުން، އަދި އެނޫން ވެސް ކީރިތި ޤުރުއާނުގެ ޙުރުމަތް ކެނޑުން. ދެން ހަމަ މިއާއެކު މުޑުދާރު ނުޠާހިރު ޢަމަލެއް ކަމުގައިވާ އެއްޖިންސުން ގުޅުން ހިންގުން، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑެތި ޢުޤޫބާތްތައް ޤައުމުތަކަށް ފޮނުއްވާފަވާ ކަންތައްތައް. އަދި މިނެކިރުމުގަ މަކަރު ހެދުން. ވިޔަފާރިވެރިން ވިސްނާލަން ޖެހޭ ކަމެއް މީ. މިނެކިރުމުގަ މަކަރު ހެދުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤައުމަކަށް އެކީ އެކެއްޗަކަށް ކޯފާ ފޮނުއްވާފަވާ ކަމެއް. އަދި މި އުއްމަތުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބަވޭ، ثلاثة لا يكلمهم الله يوم القيامة. އެ ވާހަކަ އެބަ އާދޭ. ތިން މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑި ނުގަންނަވާ، އެމީހަކަށް ފާފަ ނުފުއްސަވާ، އަދި އެމީހަކަށް ވޭންދެނިވި ޢަޒާބު ހުރި ތިން މީހެއް ވޭ. އޭގެ ތެރެއިން އެކަކީ އެއީ ވިޔަފާރި މުދާ ނުބައި ގޮތުގަ ވިއްކާ މީހާ، ދޮގު ހަދައިގެން، ދޮގު ލޭބަލް ކޮށްގެން ވިއްކާ މީހާ، ދޮގު ހުވާކޮށްގެން ވިއްކާ މީހާ. އެހެން އަޅުގަނޑުމެން މިކަންކަމަށް ސަމާލުވާން އެބަ ޖެހޭ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދަނީ ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުންނަށް ވަނީ ކަނޑައެޅިގެން ޖަހަންނަމް ތައްޔާރު ކުރައްވާ، އެމީހުންނަށް ޖަހަންނަމާގެ ސިއްކަ ޖައްސަވާފަ. އޭގެ މާނަޔަކީ ކާފަރު ވުމަށްފަހު، ކާފަރުވެ މަރުވާ މީހަކަށް ދެން ސަލާމަތެއް ނެތްކަން. އެމީހަކަށް ދެން ޖަހަންނަމާގެ ޢަޒާބު ނޫން އެހެން އެއްޗެއް ނެތްކަން. އެހެންވީމަ ދެން އެމީހަކު ވިސްނާނީ ނަރަކަޔަށް ދާ މީހަކު ނުވަތަ އެފަދަ އަލިފާން މުޞީބާތެއްގަ ޖެހޭ މީހާ ދެން ވިސްނާނީ ކޮންކަމެއްތޯ؟ އިންސާނީ ފިޠުރަތުގަ އެމީހާ ސަލާމަތްވުމަށް ވިސްނާނެ އެކި އެކި ގޮތްތައް. ނަރަކައަށް މިންޖުވާނެ އެންމެހާ ދޮރުތަކާ ވަސީލަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަކިވަކި އާޔަތުގަ ބަޔާންކުރައްވާ، ބަންދުކުރައްވާފަ. އެއްވެސް މީހަކަށް އެއްވެސް އުއްމީދެއް ނަރަކަޔަށް ވަނުމަށްފަހު، ނަރަކަވަންތަވެރިޔަކަށް ވުމަށްފަހު، ދެން ދުނިޔެއަށް އަލުން އައިސް، ނުވަތަ އޭނަ ނިޢުމަތަށް އަލުން އައިސް، ނުވަތަ އޭނަ ހިތްހަމަޖެހޭ އެއްވެސް ދިރިއުޅުމެއް ލިބޭނެ ކަމާމެދު ހުރިހާ އުއްމީދުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޤިޔާމަތް ދުވަހު ކަނޑާލައްވާ. ކީރިތި ޤުރުއާނުގައި އެކަން ބަޔާން ކުރައްވާފަ ވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، މިސާލަކަށް މީހަކު ނަރަކަޔަށް ވަނުމަށްފަހު ދެން އޭނަ ސަލާމަތްވާނެ ކޮން ގޮތެއް އޮންނާނީ؟ އެއްގޮތަކީ އޭނަ އެހިސާބުން ޚަލާޞްވެ މީހާ މަރުވެގެން ދިޔުން. އެއީ ޖަނަވާރުތަކަށްވާ ގޮތް. އެއްބަޔަކު އަނެއްބަޔަކަށް ޙައްޤުތައް ލިބިދިނުމަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެހި ވެއްޔަށް ހައްދަވަނީ. އެހެންވީމަ، އެތަން ފެނިފަ ކާފަރުވި މީހާ ބުނަނީ، يا ليتني كنت ترابا، ތިމަންނާ ވެއްޔަށްވީނަމަ ކިހާ ރަނގަޅު. އޭނަ ބޭނުންވަނީ އޭނަ ނިމިގެން ދާން. ދެން އެއްގޮތަކީ ދުނިޔެއަށް އަލުން އަނބުރާ ދިޔުން. ނޫނިއްޔާ އެ ޢަޒާބު އޭނަޔަށް ލުއިވެގެން ދިޔުން. މި އެއްވެސް ކަމެއް ކާފަރުވި މީހާޔަށް ނަރަކަޔަށް ވަދުމަށްފަހު ދެން ނެތް ވާކަށް. ﷲ ވަޙީ ކުރައްވަނީ، والذين كفروا لهم نار جهنم. ކާފަރުވި މީހުންނަށް ވަނީ ނަރަކައިގެ، ޖަހަންނަމައިގެ އަލިފާނެއް. لا يقضى عليهم فيموتوا. އެމީހުންނަކަށް ނިޔާ ކަނޑައެޅިގެން ނުދާނެ މަރުވާކަށް، މަރުވެގެނެއް ނުދާނެ. ولا يخفف عنهم من عذابها. އެތަނުގެ ޢަޛާބެއް ލުޔެއްވެސް ނުކުރެއްވޭ ހުއްޓޭ. كذلك نجزي كل كفور. އެގޮތަށް ތިމަން ރަސްކަލާނގެ ކާފަރުވާ، ކުފުރުވެރިވާ ކޮންމެ މީހަކަށް ޖަޒާ ދެއްވާ ހުށި. وهم يصطرخون فيها. ނަރަކާގަ ތިބެގެން އެމީހުން ހޭރޭނެ، ހަޅޭލަވާނެ. ربنا أخرجنا، އޭ އަހަރެމެންގެ ރައްބޭ، އަހަރެމެން މިތަނުން ނެރެދެއްވާނދޭވެ. ނެރުމަށް، އެތަނުން ނިކުތުމަށް އެމީހުން މަސައްކަތްކުރާނެ، އަނބުރާ ދިޔުމަށް. أخرجنا نعمل صالحا، އަހަރެމެން އަލުން ޞާލިޙް ޢަމަލު ކުރުމަށްޓަކާ، غير الذي كنا نعمل، ކުރިން ކުރި ޢަމަލުތައް ނޫން އެހެން ރަނގަޅު ޢަމަލުތައް ކުރުމަށްޓަކާ އަހަރެމެން އަލުން ދުނިޔެއަށް ގެންގޮސްދޭށޭ. ދެވަނަ ފުރުޞަތެއް ދޭށޭ. ދުނިޔެމަތީގަ ދެވަނަ ފުރުޞަތެއް ލިބުނަސް، އާޚިރަތުގަ ދެވަނަ ފުރުޞަތެއް ނެތް. ﷲ ވަޙީ ކުރަވަނީ، أولم نعمركم، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އުމުރު ނުދެއްވަންތޯއޭ؟ އުމުރު. ދުނިޔޭގަ އުޅެމުން ތިދިޔަ އުމުރު. أولم نعمركم ما يتذكر فيه من تذكر وجاءكم النذير. ނަސޭހަތް ޙާޞިލް ކުރާނެ މީހަކު ޙާޞިލް ކުރުމަށްޓަކާ ބޭނުންވާ މިންވަރަށް އެމީހަކަށް އުމުރު ނުދެއްވަން ހެއްޔޭ؟ އަދި އުމުރުގެ އިތުރުން وجاءكم النذير، ﷲ ވަޙީ ކުރައްވަނީ އަދި އެމީހުންނަށް ހަނދާންކޮށްދޭނެ، އިންޒާރުދޭނެ ނަބިއްޔުންނާ، ރަސޫލުންނާ، އަދި އެމީހުންނާ ފަހަތުން ހިނގާދިޔަ ޢިލްމުވެރިން ވެސް އެމީހުންނަށް ހަނދާންކޮށްދީ، އެނޫން މީހުން ވެސް ހަނދާންކޮށްދިނުން ހެއްޔޭ؟ ބައެއް ތަފްސީރު ޢިލްމުވެރިން ނަޒީރުގެ މާނަ ކުރައްވަނީ ނުރާގެ މާނަ. وجاءكم النذير، އަދި އުމުރުގެ އިތުރުން އެމީހާ ނުރަވެސް ފޮނުއްވީމެ، ނުރަ ލެއްވީމެ، އެއީ އޭނަ ހަނދާންކޮށްދިނުމުގެ ގޮތުން މިހާރު އުމުރު ތިވަނީ ވަކި ހިސާބަކަށް ގޮއްސަކަން. އެހެންވީމަ ދެން މިއަދަކު ނެތޭ އިތުރު އެހެން ކަމެއް. فذوقوا، ދެން ތިޔަބައިމީހުން ރަހަ ދެކޭށޭ. فما للظالمين من نصير. އަނިޔާވެރިންނަކަށް އެހީތެރިވާނެ މީހަކު ނެތި. ދެން އެހެންވީމަ ނަރަކައިން ނިކުމެވޭކަށް ނެތް. ދެން މީހާ ފަނާވާނެ ގޮތެއް ނެތް. ދެން އޮތީ ކޮން ގޮތެއްތޯ؟ ދެން އޮތީ ނަރަކަ ފަނާވުން ނުވަތަ ޢަޒާބު މެދުކެނޑިގެން ދިޔުން. އެކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަފީ ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، ولهم عذاب مقيم يريدون أن يخرجوا من النار. އެމީހުން ބޭނުންވާނެ ނަރަކައިން ނިކުންނަން، وما هم بخارجين منها. އެތަނަކުން ނުއެއް ނެރެވޭނެ. މީހުންނަކަށް ފިލާގެން ނުދެވޭނެ. ފުޅަށްމަތިން އަރާގެން ނަރަކާގެ މައްޗަކުންނެއް ނުއެއް ދެވޭނެ. އެމީހުންނަށް ވަނީ ދާއިމީ ޢަޒާބެކޭ. އެހެން ކަމަށް ވަނީ ނަމަ ދެން އުއްމީދަކަށް ވާނީ އެމީހުން މީހަކު އައިސް ޝަފާޢަތްތެރިވާނެ ކަމަށް. ކޮންމެސް މީހަކު، ރަޙުމަތްތެރިޔަކު، ނަބިއްޔަކު، ނޫނިއްޔާ ތިމާގެ މީހަކު އައިސް ޝަފާޢަތްތެރިވެދާނެ ކަމަށް، ނުވަތަ ތައުބާވުމުގެ ފުރުޞަތެއް އަދި އިތުރަށް ލިބިދާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ވެސް ކީރިތި ޤުރުއާނުގަ ވަނީ ނަފީ ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، اليوم ننساكم، މިއަދު ތިމަން ރަސްކަލާނގެ ވަނީ ތިޔަބައިމީހުންގެ މަތިން ހަނދުމަ ނައްތާލާފައި. ހަނދާން ނައްތާލާނަމޭ މިއަދު. އެއީ ކީއްވެ؟ كما نسيتم لقاء يومكم هذا. މިއަދުގެ މަތިން ތިޔަބައިމީހުން ވެސް ހަނދާން ނައްތާލި ފަދައިން، މިއަދާ ބައްދަލުވާނެ ކަމާމެދު ކަލޭމެން ހަނދާން ނައްތާލި ފަދައިން، ތިމަންރަސްކަލާނގެ ވެސް ތިޔަބައިމީހުން މަތިން ހަނދާން ނައްތާލާނަމޭ. ومأواكم النار، އަދި ތިޔަބައިމީހުންގެ ޖަގަހަޔަކީ އަލިފާނޭ. وما لكم من ناصرين، އެހީތެރިވާނޭ މީހަކު ތިޔަބައިމީހުންނަކަށް ނާންނާނެ. ކޮބާތޯ އެ ކުށަކީ؟ ކޮބާތޯ އެމީހުންގެ ޖަރީމާޔަކީ؟ ﷲ ވަޙީކުރަނީ، ذلك بأنكم، ذلك بأنكم، އެއީ ތިޔަބައިމީހުންގެ ކުށަކަށްވީ، اتخذتم آيات الله هزوا. اتخذتم آيات الله هزوا. ތިޔަބައިމީހުން ﷲ ގެ އާޔަތްތައް ފުރައްސާރަޔަކަށް ހެދީ. އެއީ ޖަރީމާޔަކީ. އަދި ދުނިޔޭގެ ހެއްލުންތެރިވީ. އެހެންވީމާ، ތިޔަބައިމީހުންނަކަށް ނިކުތުމެއްވެސް ނެތޭ، އަދި ތައުބާވުމެއްވެސް ނެތޭ. ދެން އެފަދަ މީހަކު ދެން ނިކުތުމަށް ދެން ވިސްނޭނެ އޮންނާނީ ދުނިޔެމަތީގަ ވިސްނާ ކަމަށް ވަނީ ނަމަ ކަފާލަތުގެ ނިޒާމް. އެ ފައިސާ ދީގެން ނިކުމެވިދާނެތޯ؟ ދުނިޔޭގެ މުދާ ދީގެން ނަރަކައިން ނިކުމެވިދާނެތޯ؟ ﷲ ވަޙީކުރައްވަނީ، إن الذين كفروا، ކާފަރުވި މީހުން ދަންނައޭ، لو أن لهم ما في الأرض جميعا، ދުނިޔޭގަ ވާހާ ހުރިހާ އެއްޗެއް އެމީހުންނަށް ވީކަމަށް ވިޔަސް، ކާފަރުވި މީހުންނަށް ދުނިޔޭގަ ވާ ހުރިހާ ޚަޒާނާއެއް، ހުރިހާ މުދަލެއް އެމީހުންނަށް ވެފަ، ومثله معه، އަދި ދުނިޔޭގެ މުދަލުގެ އިތުރުން އޭގެ އެތައް ގުނައެއް، ހަމަ އެފަދަ އެތައް ގުނައެއް ނުވަތަ އެވަރަށް އިތުރު ފައިސާތަކާ މުދާ އޮތް ނަމަވެސް، ليفتدوا به من عذاب يوم القيامة، ޤިޔާމަތް ދުވަހުގެ ޢަޛާބުން އެމީހުން ސަލާމަތްވެ، ފިދިޔަ ލިބިގަތުމަށްޓަކާ ނުވަތަ ފިދިޔަ ދީގެން ކަފާލަތުގެ ދަށުން ސަލާމަތްވުމަށްޓަކާ އެމީހުން ދިންކަމަށް ވިޔަސް، ﷲ ވަޙީކުރަނީ، ما تقبل منهم، އެމީހުންގެ ކިބައިން އެކަމެއް ޤަބޫލެއް ނުވެވޭ ހުއްޓެ. އެމީހުންނަށް ވަނީ ހަމަ ޢަޛާބެއް. އެހެންވީމަ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. ދުނިޔެމަތީގަ ޢަމަލު ކުރުން ގޮތް، ހެޔޮ ޢަމަލު ކުރުން ނޫން އެހެން ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނެތް. ނަރަކައިން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ ދުނިޔޭގަ މިކުރާ ކަމެއް ކުރަންވީ. މަރުވުމަށްފަހު އަޅުގަނޑުމެންނަށް ދެން އިތުރަކަށް، އިތުރު އެހެން އެއްވެސް ފުރުޞަތެއް، އިތުރު އެހެން އެއްވެސް ޗާންސެއް ނެތް. ނަރަކައިގައި ތިބޭ ގޮތަށް އަޅުގަނޑުމެންގެ ނަރަކަވަންތަވެރިން ނިކުތުމެއް ނެތް. އެގޮތަށް ތިބެގެން ދާނީ. ސަލާމަތް ވެވޭނެ އެއްވެސް ގޮތެއް އެމީހުންނަކަށް ނެތް. އެމީހުން ވަރަށް މަސައްކަތް ކުރާނެ ސަލާމަތް ވެވޭތޯ، އެކަމަކު އެމީހުންނަކަށް އެއްވެސް ހާލެއްގަ ސަލާމަތެއް ނުވެވޭނެ. އެއީ އެމީހުން ބޭނުންވާނެ އެމީހުންގެ އަނބިދަރިން ދީފަ، އެމީހުންގެ ލޯބިވެރިން ދީފަ، އެމީހުންގެ ޖަމާޢަތް ޤުރުބާންކޮށްފަ، ނަރަކައިން ސަލާމަތްވާން. ﷲ ވަޙީކުރައްވަނީ އެގޮތަކަށް ނުވާނެ. يود المجرم، މުޖުރިމާ އޭނާ، މުޖުރިމް މީހާ، ކުށްވެރިޔާ އޭނަ ބޭނުންވާނެ، އޭނަ އުއްމީދު ކުރާނެ. لو يفتدي من عذاب يومئذ، އެދުވަހުގެ ޢަޛާބުން އޭނާ ސަލާމަތްވުމަށްޓަކާ، ببنيه، އޭނަގެ ދަރިން ދީފަ ސަލާމަތް ވެވޭތޯ. އެހެންނެއް އޭނައެއް ނުވާނެ. وصاحبته وأخيه، އަދި އޭނަގެ އަހުލުވެރިންނާ ލޯބިވެރިޔާޔާ އޭނަގެ އަޚާޔާ ހުރިހާ އެންމެން ދީފަ ވެސް ސަލާމަތްވެ އެކަމެއް ނެތް އޭނައަކަށް ވާކަށް. އަދި އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއްވެސް ގެއްލުމެއް ނެތް. ދެން އޮތީ އޭނައަށް މަޖުބޫރު އެތާނގަ މަޑުކުރަން، ނަރަކައިގަ ހުންނަން، އިތުރު އެހެން އެއްވެސް އިޚްތިޔާރެއް އިތުރު ގޮތެއް ނެތީމާ، ދެން އޮންނާނީ ނަފްސާނީ ގޮތުން މީހާ ހިތްހަމަ ޖައްސާލުން. މީހާ މިސާލަކަށް މީހަކު ހުރަގެޔަށް ނުވަތަ ޖަލަށް ލެވުނީމަ، ނިކުމެވޭނެ ގޮތެއް ނެތީމަ، ނުވަތަ އަޅުގަނޑުމެން މިސާލަކަށް ސްކޫލް ދައުރުގަ އޮފީހަށް ގެންދިޔާމަ ބައެއްފަހަރު ހިތްހަމަ ޖައްސާލަނީ އިތުރު އެހެން ދެތިން ހަތަރު ކުދިން އޮފީހަށް އެބަތިބި ގެނެއްސަ. އެހެންވިއްޔާ އެއީ ބައިވެރިވާނެ، އުގޫބާތުގަ ބައިވެރިވާނެ ކުދިން ލިބުނީމަ އެކަމުގެ ހިތްހަމަޖެހުން ތަސައްލީ ލިބިގެން ދާނެ. އެހެން ނަރަކައިގަ އެގޮތްތޯ އޮތީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ވެސް ނަފީ ކުރައްވާފަ ވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَلَن يَنفَعَكُمُ الْيَوْمَ، މިއަދު ތިޔަބައިމީހުންނަކަށް އެއްވެސް ފައިދާއެއް ނެތޭ، إِذْ ظَلَمْتُمْ، އަނިޔާވެރި ވެއްޖެ ހިނދު، أَنَّكُمْ فِي الْعَذَابِ مُشْتَرِكُونَ، ޢަޛާބުގަ ބައިވެރިވާ މީހުންތަކެއް، ނަރަކައިގަ ޕާޓްނަރުންތަކެއް، ޝެއާ ހޯލްޑަރުންތަކެއް ތިބެގެންނެއް އެއްވެސް ލުޔެއް މިޔަކުން ނުލިބޭނެ. ހަމަ އެއްވަރަށް ޢަޛާބު ލިބިގެން ދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމަކީ. އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ މައުޟޫޢަށް ވަދެގެން ދާނަން. އާދެ، ނަރަކަވަންތަވެރިންގެ ސިފަތަކުގެ ތެރޭގަ ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނީ މަގުފުރެދިފާވާ އިމާމުންނާ އަދި މަގުފުރެދިފާވާ ވެރިންނަށް ތަބާވެގެން ނަރަކަޔަށް ދާ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަ އަޙްޒާބް ސޫރަތުގަ ބަޔާން ކުރައްވަނީ، يَوْمَ تُقَلَّبُ وُجُوهُهُمْ فِي النَّارِ، يَوْمَ تُقَلَّبُ وُجُوهُهُمْ فِي النَّارِ، މީސްތަކުންގެ މޫނުތައް ފުރޮޅި ނަރަކާގަ ފިހެވޭ ދުވަހު، يَقُولُونَ، އެމީހުން ބުނާނެތެ، يَا لَيْتَنَا، އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، أَطَعْنَا اللَّهَ وَأَطَعْنَا الرَّسُولَا، ތިމަންނަމެން ﷲ އާ ރަސޫލާޔަށް ކިޔަމަން ވެވުން ނަމަ ކިހާ ރަނގަޅުވީއްސެއްޔޭ. އޭރު އެމީހުން އެތިބީ ނަރަކާގަ. އެމީހުން އެކި ގޮތްގޮތަށް ފުރޮޅި ފިހެވި، ނަރަކާގެ ހޫނުގެ ޢަޒާބް ތިރިންނާ މަތިން އެމީހުންނަށް އަންނަމުން މިދަނީ. އެވަގުތު އެމީހުން މި ބުނަނީ ތިމަންނަމެންނަށް ކިހާ ރަނގަޅުވީއްސެއްޔޭ ﷲ އާ ރަސޫލާޔަށް ކިޔަމަން ވެވުނު ނަމަ. ކީއް އެމީހުން ކޮށްފަ ތިބި ދުނިޔޭގަ؟ އެމީހުން ބުނަނީ، وَقَالُوا إِنَّا أَطَعْنَا سَادَتَنَا وَكُبَرَاءَنَا. އެމީހުން ބުނާނެ ތިމަންނަމެން ކިޔަމަން ވީ ދުނިޔެމަތީގަ سَادَتَنَا، އަހަރެމެންގެ ބޮޑުންނަށޭ، ވެރިންނަށޭ، وَكُبَرَاءَنَا، މަސްއޫލުވެރިންނަށާ އަހަރެމެންގެ އިމާމުންނަށޭ. فَأَضَلُّونَا السَّبِيلَا، އެމީހުންނޭ އަހަރެމެން މަގު ފުރެއްދީ. ދެން އެމީހުންނަށް ދެގުނަ ޢަޒާބް ދެއްވުމަށްޓަކާ ނުވަތަ ދެގުނަ ޢަޒާބް ދިނުމުގެ ގޮތުން އެމީހުން ﷲ އަށް ދުޢާ ކުރަނީ، ﷲ ވަޙީކުރަނީ ދެބައިމީހުންނަށްވެސް އޮތީ ނަރަކާގެ ޢަޒާބެއް. ކޮބާތޯ އެމީހުންގެ ކުށަކީ؟ އެމީހުންގެ ކުށަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝިރުކު ކުރުމަށް، ﷲ އަށް ކުފުރުވުމަށް، ﷲ ގެ އާޔަތްތަކަށް ފުރައްސާރަ ކުރުމަށް އެމީހުންނަށް އަމުރު ވެވޭ ހިނދު، އެފަދަ މަޖިލިސްތަކުގަ އެމީހުން ތިބެން ޖެހޭ ހިނދު، އެމީހުންގެ ވެރިންގެ ހައިބަތަށްޓަކާ، އެމީހުންގެ މަސްއޫލުވެރިންގެ ނުވަތަ އެމީހުންގެ މަގުފުރައްދާ ޢިލްމުވެރިންގެ ބަސްތަކަށް ތަޤްލީދު ކުރުމުގެ ގޮތުން އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކުގެ ކޮޅުފައިން ޖަހަނީ. އެހެންވުމުގެ ސަބަބުން އެމީހުން ނަރަކަޔަށް ދަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކާ ޚިލާފަށް، ޙުކުމްފުޅުތަކާ ޚިލާފަށް ޤާނޫނުތައް ހެދެމުން ދާއިރުގަ، ވިޕްލައިން އަޅައިގެން އޭގެ މައްޗަށް ކިޔަމަންވެ ޕާޓީތަކުގެ ވިސްނުމަށް އެމީހުން ﷲ ގެ އާޔަތްތަކާ ދެކޮޅަށް ވޯޓު ދީ ހަދާ މީހުން ވެސް ނަރަކާގެ އުފާވެރިކަމުގެ ޚަބަރު އެމީހުންނަށް އެބަހުރި. ﷲ ވަޙީކުރަވަނީ، وَمِنَ النَّاسِ مَن يَتَّخِذُ مِن دُونِ اللَّهِ أَندَادًا يُحِبُّونَهُمْ كَحُبِّ اللَّهِ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެފަދައިން ލޯބިވާ، އެފަދައިން ކިޔަމަންވާ، އެފަދައިން އެމީހުން ޢަޤީދާ ހަދައިގެން ތަބާވާ އިލާހުންތަކެއް ބަޔަކު މީހުން ގެންގުޅޭ. އެމީހުން ﷲ ލޯބިވާ ވަރަށް ނުވަތަ އެއަށްވުރެ ބޮޑަށް ލޯބިވެޔޭ. އާދެ، ދެން އަޅުގަނޑު ބަލާލާނީ ހަމަ މީގެ އެހެން ސިފަޔަކަށް، ވަގުތު ކުޑަތަން ވާތީވެ ކުރުކޮށްލާނަން. ނިފާޤުކަމަށް. ނިފާޤުކަން ނުވަތަ މުނާފިޤުކަން އެއީ ހިތުތެރޭގަ ކުފުރު ފޮރުވައިގެން، ހިތުތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތަކަށް ނަފްރަތު ކުރަމުން، ބޭރުފުށުގަ މުޖުތަމަޢުގަ ދިރިއުޅެން ވެގެން، އިސްލާމީ މުޖުތަމަޢުގަ ޢުޤޫބާތް ނުލިބެން ވެގެން، އިސްލާމް ވަންތަކަން ފާޅުކޮށްގެން އުޅޭ މީހުން. އެމީހުންގެ ސިފަތައް ކީރިތި ޤުރުއާނުގަޔާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އައިސްފަ އެބަވޭ. އެފަދަ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކާގެ އެންމެ އަޑީ ބަތާނަ، إِنَّ الْمُنَافِقِينَ فِي الدَّرْكِ الْأَسْفَلِ مِنَ النَّارِ. އެންމެ އަޑީ ބަތާނަ އެމީހުންނަށް އޮތީ. އެއީ މުސްލިމުންނަށް ގެއްލުން ދިނުމަށްޓަކާ އެމީހުން ބޭރުފުށުން އިސްލާމްކަން ފާޅުކޮށް، އެކަމަކު ކާފަރުންނާ ބައިވެރިވެ، ކާފަރުންނަށް އެހީތެރިވެ، އަދި މުސްލިމުންނަށް ދެރަ ލިބޭ ކޮންމެ ތަނެއްގަ އެމީހުން އުފާވެ، އެމީހުން އިސްލާމް ދީނާ މެދު ކަންބޮޑުވެ، އެހެން މީހަކު، އެހެން މީހުންނަކީ އެއީ މުސްލިމުންގެ ގޮތުގަ ހާމަކުރާ އެހެން ކާފަރުންގެ ކައިރިއަށް ގޮސް، އެމީހުން، އެމީހުންގެ ޝަކުވާތައް ހުށަހަޅަން، އިސްލާމުންގެ ޝަކުވާތައް. އެއީ މުނާފިޤުން. އެފަދަ މީހުން ވެސް ﷲ އަށް ބިރުވެތިވެ ހުރި. ދެން ތިންވަނަ ސިފައެއްގެ ގޮތުގަ އަޅުގަނޑު ބަލާލާނީ ބޮޑާކަން، އެއީ ކިބުރުވެރިކަން. ކިބުރުވެރިކަމަކީ އެއީ ވަރަށް ނުރައްކާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެންމެ ފުރަތަމަ އުރެދެވުނީ ކިބުރުގެ މައްޗަށް. އިބިލީސް ކިބުރުގެ މައްޗަށް އުރެދިފަ ވަނީ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ޞަޙީޙު މުސްލިމް ރިވާކުރައްވާފާ ރިވާޔަތުގަ ވަނީ، لا يدخل الجنة، ސުވަރުގެ ނުވަންނަ ހުއްޓޭ، من كان في قلبه مثقال ذرة من كبر. ކިބުރުވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ހިތުތެރޭގަ ހުރި މީހާވެސް ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ކަންބޮޑުވެގެން. މީހަކު ބޭނުންވީ އޭނަގެ ހެދުން ރީތިވާން، އޭނަގެ ބޫޓު އަގުބޮޑުވާން، ފައިވާން ރީތިވާން، އެ ވަންނާނެތޯއޭ ކިބުރުވެރިކަމުގެ ތެރެއަށް؟ ޙަދީޘް ކުރައްވަނީ އެ ނޫނޭ ކިބުރުވެރިކަމުގެ ތެރެއަކަށް ވަނުމަކީ. ކިބުރަކީ الكبر بطر الحق، ޙައްޤު އައުމަށްފަހު އޭތި ރައްދުކުރުމޭ، ޙައްޤު ރިޖެކްޓް ކުރުން، ޙައްޤާ ދެކޮޅުވުން، ހިދާޔަތާ ތެދުމަގު އައުމަށްފަހު އެ މީހާ މޫނު އަނބުރާލުން، އެ ވިސްނޭ ކަމަށް ނުހެދުން، ތިމާގެ ހައިބަތު ނުވަތަ ތިމާގެ ބޮޑުން ނުވަތަ ތިމާގެ ޖަމާޢަތުގެ މީހުން އެޔަށް ތަބާނުވާތީ އޭގެ މައްޗަށް މީހާ ސިކުނޑި ނުބަހައްޓަނީ ނުވަތަ އެއާ މެދު ސަމާލު ނުވަނީ. އަދި وغمط الناس، މީސްތަކުންނާ މެދު ނިކަމެތިކޮށް ދެކުމޭ. މީސްތަކުންނާ މެދު ނިކަމެތިކޮށް ދެކުން. އެހެންވީމަ، އެންމެހާ އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ނަރަކަވަންތަވެރިންގެ އެންމެހާ ސިފަތަކުން ދުރުވޭތޯ މަސައްކަތް ކުރަން. ކިބުރުވެރިކަމަކީ މީ ވަރަށް ނުރައްކާތެރި ސިފައެއް. މިކަމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ނިކަން ވިސްނާ، ކިބުރުވެރިކަމުގެ ސިފަ ހުރެ ނުވަތަ ބޮޑާކަމުގެ ސަބަބުން ހެދުމުގެ ނުވަތަ ފޭރާމުގެ ފައިކުރި ތަނބިކަށިން ތިރިކުރާ މީހާ ނަރަކައިގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީމަވެސް، ބައެއް މީހުން، ބައެއް ފަރާތްތަކުން އެބަ ބުނޭ، މީކީ އެއްވެސް ހާލެއްގަ ކިބުރުވެރިކަމަކުން ތިމަންނަ ކުރާ ކަމެއް ނޫނޭ. ފައިކުރި ތަނބިކަށިން ތިރިކުރަނީކީ. ނުވަތަ އެވަރު ފޮތިކޮޅަކުން ﷲ އަށް ކޮން ކަމެއް ހެއްޔޭ؟ އެވަރު ފޮތިކޮޅެއް ތިރިކޮށްލީމަ ތިމަންނަ ނަރަކަޔަށް އެއްލާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޚަބަރު ދެއްވާފަނީ، ثلاثة لا يكلمهم الله. އަޅުގަނޑު ދެންމެ ކިޔާދިން ޙަދީޘް، މީގެ ކުރިން ކިޔާދިން ޙަދީޘް، ތިން މީހަކު ވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފާފަ ނުފުއްސަވާ، ބައްލަވާވޮޑި ނުގަންނަވާ، އަދި އެމީހުންނަށް ވޭންދެނިވި ޢަޒާބު ހުރި ތިން މީހަކު. އޭގެ ތެރޭ އެންމެ ފުރަތަމަ މީހަކީ المسبل، ފައިކުރި ތަނބިކަށިން ތިރިކުރާ މީހާ. ދެން ދީފަ ކަލަގޮވާ މީހާޔާ ވިޔަފާރިވެރިޔާ، ދޮގު ހުވާކޮށްގެން ވިޔަފާރި ކުރާ މީހާ. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާއަށް ކިޔަމަންވާން. ބައެއް މީހުން އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙާދިސާ ނަގައިގެން އެމީހުން އެތަނުން ޢުޛުރު ބަޔާންކުރަން މަސައްކަތް ކުރޭ. އެކަލޭގެފާނުވެސް ބައެއް ޙާލަތްތަކުގަ ތިރިވާ ވާހަކަ ވިދާޅުވި. އެކަލޭގެފާނު ވިދާޅުވަނީކީ އެކަލޭގެފާނު ތިރިކުރާ ވާހަކައެއް ނޫން. ޞަޙީޙުލް ބުޚާރީގަ އަންނަނީ، إن أحد إزاري، إن أحد إزاري، އެއްފައިކަށި، އެއްފައިކަށި، މުޅި މީހާގެ މުޅި ފޭރާމެއް ނޫން، އެއްފައިކަށި ތިމަންނާގެ އެބަ ދެޔޭ ފައިކަށި ތަނބިކަށިން ތިރިއަށް. އެއީ ތިމަންނަ އެވަރަށް މަސައްކަތް ކުރަމޭ، ނަގަން މަސައްކަތް ކުރާ އިރުވެސް إلا أنني أتعاهده، ތިމަން ކަލޭގެފާނު އެ އަންނައުނު މައްޗަށް ނަގަން މަސައްކަތް ކުރާ އިރުވެސް ފައިކުރި ތަނބިކަށިން ތިރިއަށް ދަނީއޭ. އެހެންވީމަ ތިމަންނާ އޭގެ ތެރެއިން ވާނެތޯއޭ ޙަދީޘް ކުރައްވަނީ ކަލޭގެފާނު އޭގެ ތެރެއިން ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ދެން އަނެއްކޮޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޞްޙާބު ބޭކަލަކު އެހެން ފެނިވަޑައިގަތީމަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ކަލޭގެފާނުގެ އިޒާރު މައްޗަށް ނަގާށޭ، ތަނބިކަށިން މެދަށް. އެހެން ނޫންކަމަށް ވަނީނަމަ، ތަނބިކަށިން މައްޗަށް އެއަށްވުރެ ތިރިއަކަށް ދެން ޙައްޤެއް ނެތޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، وإياك والإسبال، ނަމަ ނަމަ ތިރި ނުކުރާށޭ، فإنها من المخيلة، ތިރި ކުރުމަކީ އެއީ ބޮޑާކަމުގެ ތެރެއިން ވާ ކަމެއް. އެހެންވީމަ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް މީ. އަޅުގަނޑުމެން މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެވޭ ކަންތައްތައް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭރުފުށަށް ލައްވާފަ މިވަނީ. އަދި އެހެން ޙަދީޘެއްގަ އަޅުގަނޑު މި ވާހަކަ މި ކިޔާދެނީ ބައެއް މީހުން ވަރަށް ފަރުވާކުޑަކަމާއެކު ބައެއް މި ޙުކުމްތައް ނަގަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ ބުޚާރީގެ ރިވާޔަތެއް، މީހަކު ފައިކުރި ތަނބިކަށިން ތިރިކޮށް ބޮޑާކަމާއެއްކޮށް ދަނިކޮށް އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންބަވާލައްވާ، ޤިޔާމަތަށް ދާންދެން ގެނބެވެމުން ގެނބެވެމުން ގޮސް ނަރަކަޔަށް ވެއްޓެންދެން އޭނާ ގެނބޭކަމުގަ ޙަދީޘްގެ ބުޚާރީގެ ޞައްޙަ ޙަދީޘް އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މި އެންމެހާ ސިފަތަކުން އެއްކިބާވެ، ނަރަކަވަންތަވެރިންގެ އެންމެހާ ސިފަތަކުން އަޅުގަނޑުމެން ސަލާމަތްވޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދަންނަވާ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޤީޤީ ކިޔަމަންތެރި އަޅުންނަށް ވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ސުވަރުގޭގެ ދާއިމީ އަހުލުވެރިން ކަމުގަ ވޭތޯ އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ. އެކަމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ވަސީލަތްތައް އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެފަދަ މަޖިލިސްތައް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.